歡迎大家嚟到癲佬有料賽馬貼士第78個賽馬日，25年6月8日，沙田黃昏馬10場賽事 C 賽道。大家好，我係癲佬。第一場1200米5班，癲佬嘅心水係2號聖多多，近3轉裏邊最近係跑過第4。第二隻7號謙謙君子，近3轉裏邊跑過1次第2。第三隻9號全城大勝，近3轉裏邊最近係跑過第9。第四隻6號太陽星，近3轉裏邊最近係跑過第5。第二場1200米4班，癲佬嘅心水係10號威利非凡，近2轉裏邊最近係跑過第6。第二隻11號同德威，近3轉裏邊最近係跑過第9。第三隻4號黃寶區，上戰係跑第10。第四隻12號拼搏，近3轉裏邊最近係跑過第8。第三場1400米5班，癲佬嘅心水係1號銳一，近3轉裏邊跑過1次第3。第二隻11號有心意，近3轉裏邊跑過1次第2。第三隻2號志在福星，近3轉裏邊跑過1次第2。第四隻5號全神貫注，近3轉裏邊最近係跑過第4。第四場1600米4班，癲佬嘅心水係13號平海之星，近3轉裏邊跑過1次第1。第二隻4號準輝煌，近3轉裏邊跑過1次第2，1次第3。第三隻2號光明傳承，近3轉裏邊跑過1次第1。第四隻12號勇進當銳，近3轉裏邊最近係跑過第5。第五場1000米4班，癲佬嘅心水係1號武林寶典，近戰係跑過1次第1。第二隻4號不可擋，近3轉裏邊最近係跑過第5。第三隻5號拉合爾，近2轉裏邊跑過1次第3。第四隻10號團結勇士，近2轉裏邊最近係跑過第4。第六場1400米4班，癲佬嘅心水係9號嘉應光彩，近2轉裏邊最近係跑過第4。第二隻7號勁沙塵，近3轉裏邊跑過3次第2。第三隻5號瑰麗人生，近3轉裏邊最近係跑過第4。第四隻12號多彩多姿，近3轉裏邊跑過1次第3。第七場1400米2班，癲佬嘅心水係7號光年魅力，近3轉裏邊跑過1次第1，1次第2，1次第3。第二隻8號米奇，近3轉裏邊最近係跑過第4。第三隻6號武林密碼，近3轉裏邊跑過1次第2。第四隻2號勁進輝煌，近3轉裏邊跑過1次第2，1次第3。第八場1400米3班，癲佬嘅心水係1號神池，近3轉裏邊跑過1次第1。第二隻7號光年80，近3轉裏邊跑過1次第2。第三隻3號奇異果，近3轉裏邊最近係跑過第7。第四隻9號自力更生，近3轉裏邊跑過1次第3。第九場1000米3班，癲佬嘅心水係2號超力量，近3轉裏邊跑過2次第1。第二隻14號中環精英，近
近3戰裏邊跑過1次第2。第3隻4號會長之寶，近3戰裏邊最近係跑過第6。第4隻13號星鷹，近3戰裏邊跑過1次第1。第10場12米3班癲佬嘅心水係2號健康快車，近3戰裏邊跑過1次第1、1次第2。第2隻10號美影歌飛，近3戰裏邊跑過1次第1、1次第2。第3隻4號風再起時，近3戰裏邊跑過1次第3。第4隻1號營造組裝，近3戰裏邊跑過2次第1。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。